took a breath, you breathe your life in me. And you have been so, so kind. Come on, every voice, lift it all. Hello. Scripture to us. It's out of Luke 15,
sometimes people get confused by it, but I feel like the Lord's all over it tonight. I want to read it to us. Wow. It says, now the tax collectors and sinners are all gathering around to hear Jesus. The Pharisees and teachers of the law muttered, this man welcomes the sinners and eats with them. The religious people are mad. It sets the stage and Jesus pipes up. He told them this parable. He says, suppose one of you has 100 sheep and loses one of them. Doesn't he leave the 99 in the open country and go after the lost sheep until he finds it? And after he finds it, he joyfully puts it on his shoulders and he goes home. He calls his friends, he calls his neighbors together and says, rejoice with me because I've found my lost sheep. And I tell you that in the same way, there will be more rejoicing in heaven over one sinner who repents than over 99 righteous people who don't. Man, he's that good. I want to just read a couple thoughts, just share a little bit of the story behind this song, and then we'll sing that bridge one more time and we'll go nuts. We'll see what happens. So when I use the phrase, the reckless love of God, when we say it, we're not saying that God himself is reckless. He's not crazy. We are, however, saying that the way he loves is in many regards quite so. But what I mean is this. He's utterly unconcerned with the consequences of his actions with regard to his own safety, comfort, and well-being. His love isn't crafty or slick. It's not cunning or shrewd. In fact, all things considered, it's quite childlike. And might I even suggest sometimes downright ridiculous. His love bankrupted heaven for you, for me. His love doesn't consider himself first. It isn't selfish or self-serving. He doesn't wonder what he'll gain or lose by putting himself on the line. He simply puts himself out there on the off chance that you and I might look back at him and give him that love in return. His love leaves the 99 to find the one every time. And to many practical adults, that's a foolish concept. But what if he loses the 99 in finding the one, right? What if? Finding that one lost sheep is and will always be supremely important. His love isn't cautious. It's a love that sent his own son to die a gruesome death on a cross. There's no plan B with the love of God. He gives his heart so completely, so preposterously, that if refused, we would think it irreparably broken. Yet he gives himself away again and again and again and again, time and time again. Make no mistake, our sins do pain his heart, and 70 times 7 is a lot of times to get your heart broken. And yet he opens up and allows us back in every single time. His love saw you when you hated him, and all logic said they'll reject me. He said, no, I don't care what it costs me. I lay my life on the line as long as I get their hearts. To make it personal, his love saw me, a broken down kid with regret as deep as the ocean. My innocence and youth poured out like water. And he found me and he put me on his shoulders. And he carried me on. Because he's just that good. He's just that kind. He's a father that never gives up. So as we sing this bridge and chorus one more time, just let it break down those walls tonight. There's no shadow. There's no shadow you won't light up, mountain you won't climb up, coming after me. Yeah. There's no wall you won't kick down, lie you won't tear down, coming after me. ค่ะสวัสดีค่ะพบกันอีกครั้งนะคะสำหรับรอบบ่ายวันนี้นะคะสวัสดีพี่น้องที่อยู่ทางบ้านนะคะสำหรับบ่ายวันนี้เราก็ยังมีทั้งตลอดทั้งเดือนนี้เราก็ยังจะมีการนมัสการพระเจ้าทั้งรอบเช้าแล้วก็รอบบ่ายนะคะรอบบ่ายก็จะเป็นในช่วงเวลาบ่าย2ขึ้นไปนะคะเราก็จะมีนมัสการพระเจ้าเหมือนเดิมนะคะก็เป็นช่วงเวลาแห่งการที่เราจะเตรียมใจนะคะเตรียมใจของเราฝ่ายจิตวิญญาณก่อนที่สิ้นเดือนนี้เราจะนมัสการพระเจ้าที่คิดจักของเรานะคะก็พี่น้องที่อยู่ทางบ้านนะคะก็อย่าลืมกดไลค์กดแชร์นะคะกดรักหรือว่ากดเลิฟให้กับเราด้วยนะคะค่ะก็ก่อนที่เราจะเข้าสู่การนมัสการพระเจ้าในรอบบ่ายวันนี้นะคะก็ให้เราที่จะร่วมใจกันอธิษฐานด้วยกันนะคะ
อาเมนค่ะฮาเลลูยาสาธุการแด่พระเจ้าเราขอบคุณพระเจ้าอีกครั้งหนึ่งสำหรับในบ่ายวันนี้ค่ะแต่พระเจ้าที่เราจะเข้าสู่การนมัสการพระองค์ค่ะแต่พระเจ้าขอใจแห่งการสรรเสริญใจแห่งการยกย่องพระนามของพระเจ้าจะเต็มล้นในชีวิตของเรามากยิ่งขึ้นค่ะแต่พระเจ้าเพื่อเราจะมีชีวิตในการที่จะผูกพันที่เราจะมีชีวิตแห่งการที่ได้รับการเติมเต็มที่มาจากพระเจ้าเราจะเต็มล้นด้วยเป็นคนฝ่ายจิตวิญญาณมากยิ่งขึ้นค่ะแต่พระเจ้าเราจะเป็นคนที่จะเป็นท่อพระพรต่อประชากรและพันธกิจการงานของพระเจ้าในชีวิตของเรามากยิ่งขึ้นและตลอดทั้งวันสบาโตตลอดทั้งวันอันบริสุทธิ์ของพระเจ้านี้พี่น้องของเราจะได้รับกำลังสดใหม่มีความชื่นชมยินดีที่มาจากพระเจ้าเต็มล้นในชีวิตของเรามากยิ่งขึ้นเพราะว่าพระเจ้าทรงอยู่กับเราทุกคนทุกแห่งไม่ว่าเราจะอยู่ที่ใดเราก็จะนมัสการพระองค์และพระวิญญาณพระเจ้าทรงอยู่ท่ามกลางชีวิตของเราและตลอดไปวันนี้จะเป็นวันอีกช่วงเวลาหนึ่งที่เราจะได้รับการเติมเต็มที่มาจากพระองค์จะเต็มล้นที่มาจากพระเจ้าผ่านการนมัสการค่ะแต่พระเจ้าเราอธิษฐานเราฝากการนมัสการและโปรแกรมต่างๆตลอดทั้งบ่ายวันนี้ไว้เป็นการด้วยการทรงนำที่มาจากพระองค์เราขอบคุณพระองค์เราอธิษฐานนมัสการพระเจ้าร่วมกันในพระนามขององค์พระเยซูคริสต์เจ้าอาเมนค่ะค่ะฮาเลลูยาและในบ่ายวันนี้นะคะเราจะมานมัสการพระเจ้าผู้เที่ยงแท้แต่องค์เดียวคือองค์พระเยซูคริสต์เจ้านะคะให้เรานมัสการด้วยความชื่นชมยินดีในองค์พระผู้เป็นเจ้าด้วยกันนะคะฮาเลลูยาเอเมนเอเมนI'm not afraid to die.
าเที่ยงแท้ไหมคะให้บอกคนข้างๆดีไหมคะว่าพระเจ้าทรงเที่ยงแท้ในชีวิตของคุณนะคะฝากผ่านไลน์ฝั่งเฟซบุ๊กมาเลยก็ได้นะคะและพระเจ้าของเราทรงเป็นพระเจ้าที่สัตย์ซื่อและเที่ยงธรรมและในบ่ายวันนี้เราจะมานมัสการพระเจ้าว่าพระองค์ทรงสัตย์ซื่อในชีวิตของเราเราเชื่อว่าพระองค์ทรงประทานชีวิตนิรันดร์ให้กับเราและพระเจ้าทรงอยู่กับเราฮาเลลูยาเรามานมัสการองค์จอมราชาผู้ยิ่งใหญ่ของเราด้วยกันนะคะทรงอยู่กับเรา
ุพระเจ้าทรงเที่ยงแท้และเที่ยงธรรมอยู่ในชีวิตของข้าพระองค์ทั้งหลายความรักของพระเจ้านั้นทรงสัตย์ซื่อความรักของพระองค์นั้นทรงอยู่กับลูกของพระองค์ผู้ที่รักพระองค์และแสวงหาพระเจ้าอย่างสุดหัวใจและในบ่ายวันนี้ลูกก็เชื่อเหลือเกินว่าลูกของพระองค์เมื่อเข้ามาหาพระเจ้าเราก็ได้สัมผัสถึงการทรงสถิตของพระองค์เราอยากที่จะนั่งอยู่ที่ใกล้พระบาทของพระองค์เราอยากที่จะพบกับพระเจ้าของเราในบ่ายวันนี
ากจะสรรเสริญพระนามพระองค์และอยากจะขอพระคุณที่ทรงมีราชกิจอันยิ่งใหญ่เราจะวางใจในความรักไม่ลอยราเพราะทรงเป็นองค์พระเจ้าผู้ยิ่งใหญ่เหนือฟ้าและโลกาจึงอยากจะสรรเสริญพระนามและอยากจะขอพระคุณที่ทรงมีราชกิจอันยิ่งใหญ่เราจะวางใจในความรักไม่ลอยราเพราะทรงเป็นองค์พระเจ้าผู้ยิ่งใหญ่เหนือฟ้าและโลกาเราจึงอยากจะสรรเสริญพระนามพระองค์และอยากจะขอพระทรงมีราชกิจอันยิ่งใหญ่เราจะวางใจในความรักไม่ลอยราพอทรงเป็นองค์พระเจ้าผู้ยิ่งใหญ่เหนือฟ้าและโลกาสืบไปจนและทรงใหญ่ยิ่งผู้ทรงประทับบนบัลลังก์การสรรเสริญเป็นความชื่นบานนิรันดร์ใจในพระองค์เราจึงใจตลอดเป็นดีทรงช่วยเราเผชิญศัตรูI'm not afraid of the dark.
โอกาสที่จะขอบคุณพระเจ้าสำหรับการนมัสการในบ่ายวันนี้นะคะให้เรายกเสียงขึ้นขอบคุณพระเจ้าด้วยกันนะคะฮาเลลูยาสรรเสริญพระเจ้าสาธุการแด่พระองค์ข้าแต่พระเจ้าเราขอบคุณพระองค์สำหรับความรักมั่นคงของพระองค์ที่ไม่เคยยั้งอยู่อยู่ในชีวิตของข้าพงทั้งหลายเราขอบคุณพระองค์ที่วันนี้เราได้อยู่กับพระเจ้าได้รับการสัมผัสแต่ต้องที่มาจากพระองค์เพราะพระเจ้าทรงเป็นพระเจ้าที่ยิ่งใหญ่สูงสุดเหนือทุกสิ่งทุกอย่างในชีวิตของข้าพงทั้งหลายพระองค์ทรงเป็นพระผู้ช่วยให้รอดในชีวิตของเราพระองค์ทรงกอบกิจในชีวิตของเราและพระเจ้าทรงเป็นพระเจ้าที่สัตย์ซื่อและเที่ยงธรรมอยู่ในชีวิตของเราไม่มีพระเจ้าองค์ไหนที่ดีเท่ากับองค์พระเยซูคริสต์เจ้าและเราขอบคุณพระองค์สำหรับการนมัสการในบ่ายวันนี้แม้เป็นช่วงเวลาสั้นๆแต่เราเชื่อว่าเราได้พบกับพระองค์ได้รับการอบกอดได้รับการสัมผัสแต่ต้องที่มาจากพระเจ้าพอเมื่อเรานมัสการเราก็ได้พบกับพระองค์ได้รับความรักที่มาจากพระเจ้าเพราะความรักของพระองค์นั้นทรงมั่นคงดำรงอยู่ในเป็นนิจนิรันดร์ลูกขอพระเกียรติฤทธิ์เดชและฤทธานุภาพจงเป็นของพระองค์สืบๆไปเป็นนิจในพระนามพระเยซูคริสต์เจ้าอาเมนอาเมนขอบคุณพระเจ้านะคะสำหรับการนมัสการพระเจ้าพระเจ้าทรงเป็นเจ้าของฟ้าสวรรค์และโลกเหนือโลกาสืบไปเป็นนิจนิรันดร์นะคะเมื่อเรานมัสการพระเจ้าผ่านบทเพลงแล้วนะคะเหมือนเดิมนะคะเราก็ยังไม่หยุดในการที่จะนมัสการพระเจ้าผ่านการถวายทรัพย์นะคะเหมือนเดิมรอบบ่ายเราก็ยังมีการถวายทรัพย์นะคะก็พี่น้องมีภาระใจหรืออยากจะมีส่วนในราชกิจการงานของพระเจ้าเหมือนเดิมเราสามารถโอนถวายให้กับพระเจ้าได้เหมือนเดิมนะคะตามหน้าจอของท่านนะคะหมายเลขบัญชีของคริสตจักรของเราแม้ว่าพี่น้องอยากจะก็เรียกอะไรนะพี่น้องอยากจะมีวัตถุประสงค์ในการที่อยากจะถวายในด้านใดนะคะก็สามารถระบุได้เหมือนเดิมว่าเราอยากจะถวายให้กับพระเจ้าในงานของพระเจ้าในด้านใดไม่ว่าจะเป็นด้านของมีเดียนะคะอุปกรณ์มีเดียของเราก็ยังจะต้องใช้เหมือนเดิมที่เราดีขึ้นก็ด้วยการที่พี่น้องของเราได้มีส่วนในการถวายนะคะหรือว่าถวาย10รถหรือว่าจะเป็นถวายพันธกิจต่างๆก็ยังสามารถถวายได้เหมือนเดิมนะคะสามารถโอนได้ตลอดแล้วก็ส่งสลิปได้เหมือนเดิมนะคะจะส่งที่ศิษยาภิบาลของเราอาจารย์อารยาหรือว่าสามารถส่งในกลุ่มของคริสตจักรก็ได้นะคะหลังจากเราโอนแล้วเราต้องการสลิปนะคะใบเสร็จก็สามารถมารับได้สิ้นเดือนนะคะที่คิดจักของเราติดต่อได้ที่คุณลุงนภาปัทมะหรือว่าป้าหน่อยของเราได้เลยนะคะเมื่อเรานมัสการแล้วก็ถวายทรัพย์พระเจ้าไปแล้วเราก็จะมีโอกาสได้อธิษฐานเผื่อพี่น้องนะคะที่ได้ถวายทรัพย์มาโดยการที่เราจะอธิษฐานเผื่อทรัพย์นั้นเพื่อการงานของพระเจ้าเนาะแล้วก็เราจะอธิษฐานร่วมกันนะคะพี่น้องอาเมนค่ะฮาเลลูยาขอบคุณพระเจ้าสำหรับทรัพย์อีกครั้งหนึ่งค่ะแต่พระเจ้าที่เราได้มีโอกาสแสดงออกถึงความกตัญญูที่มีต่อพระเจ้าด้วยการถวายทรัพย์นั้นคืนสู่ท้องพระคลังของพระเจ้าขอพระเจ้าอวยพรทรัพย์นี้ค่ะแต่พระเจ้าที่จะเป็นพระพรต่อราชกิจการงานของพระเจ้าอวยพรทรัพย์นี้ที่จะเกิดประโยชน์สูงสุดในการงานของพระองค์เป็นพระพรต่อคริสตจักรของพระเจ้าเป็นพระพรต่อพี่น้องของพระเจ้าเป็นพระพรต่อพันธกิจการประกาศพระนามของพระเจ้าออกไปหรืออุปกรณ์ต่างๆค่ะแต่พระเจ้าขอพระเจ้าอวยพรพี่น้องของข้าพระองค์มือทุกมือที่ได้ถวายอวยพรหน้าที่การงานของเขาอวยพรสุขภาพร่างกายของเขาอวยพรครอบครัวของเขาที่จะได้รับพระพรที่มาจากพระเจ้าอย่างยัดสันแน่นพูนล้นค่ะจากพระเจ้าแล้วขอทรัพย์นี้จะเป็นพระพรในงานของพระเจ้าอย่างมากล้นค่ะจากพระเจ้าเราอธิษฐานเราขอฝากทรัพย์นี้ไว้ในการดูแลการเลี้ยงดูที่มาจากพระเจ้าตลอดไปเราขอบคุณพระองค์เราอธิษฐานร่วมกันในพระนามขององค์พระเยซูคริสต์เจ้าอาเมนค่ะอาเมนค่ะเมื่อเราอธิษฐานเผื่อทรัพย์แล้วนะคะพี่น้องก็ได้รับพระพรกันทั่วหน้าแล้วไม่ว่าจะเป็นการนมัสการพระเจ้าหรือว่าการมีส่วนในพันธกิจการงานของพระเจ้านะคะต่อไปก็จะเป็นช่วงเวลาในการที่เราอยากจะให้พี่น้องได้รับฟังคำหนุนใจนะคะคำหนุนใจเรื่องนะคะนำคำหนุนใจเรื่องชีวิตที่แท้จริงเนาะเรามาดูกันว่าชีวิตที่แท้จริงอ่ะเป็นยังไงเราก็ติดตามคำหนุนใจนี้ได้นะคะเป็นคำหนุนใจจากศิษยาภิบาลอาวุโสของเราก็คือศาสนาจารย์นิรุตจันก้อนหรือว่าคุณพ่อของเรานั่นเองนะคะขอให้เราที่จะรับฟังนะคะขอให้เราได้แสดงความรักต่อพระเจ้าผ่านศิษยาภิบาลของเราโดยการกดไลค์กดเลิฟนะคะกดห่วงใยกันด้วยนะคะหรือจะกดแชร์ออกไปอยากให้ใครได้ฟังคำหนุนใจผ่านคุณพ่อของเราก็กดแชร์ก
ดลิงก์นะคะสามารถส่งให้กับคนที่เรารักได้เลยนะคะตามสะดวกของเราเลยนะคะก็ก่อนที่เราจะฟังนะคะหลังจากที่เราฟังคำหนุนใจจากศิษยาภิบาลของเราแล้วนะคะลำดับต่อไปก็จะเป็นคำพยานนะคะเราก็จะได้รับฟังคำพยานของพี่น้องของเรานะคะโดยคุณอังชนาเหลืองประเสริฐหรือว่าพี่กิ้วของเรานะคะหรือว่าพี่กิ้วของเราหลังจากเราฟังคำพยานของพี่กิ้วแล้วนะคะเราก็จะได้ติดตามฟังคำเทศนาของพระเจ้านะคะโดยเทศนาโดยคุณสงการฉันมิตรนะคะเป็นลำดับต่อไปลำดับสุดท้ายเราก็จะอธิษฐานตามหัวข้อประจำวันของเรานะคะก็เชิญพี่น้องที่จะรับชมแล้วก็รับฟังตามกระบวนการนะคะตามสเต็ป1 2 3ไปได้เลยค่ะก็ขอพระเจ้าอวยพรพี่น้องทุกคนค่ะสวัสดีค่ะสวัสดีพี่น้องที่รักเคารพนับถือและคิดถึงทุกท่านวันนี้พ่อฤทธิ์จะมากล่าวพระวจนะของพระเจ้าในเรื่องชีวิตที่แท้จริงว่ามันคืออะไรมันเป็นอย่างไรและมันมีองค์ประกอบอะไรบ้างจากพระวจนะพระเจ้า1ติโมธีบทที่6ตั้งแต่ข้อ6จนถึงข้อที่21ซึ่งมีสาระดังนี้เราจะได้ชีวิตที่แท้จริงนั่นหมายความว่ามันมีชีวิตที่ไม่แท้จริงคือมีชีวิตชั่วคราวชีวิตที่แท้จริงมันไม่เพียงแต่เราได้เมื่อจากโลกนี้ไปแล้วเราจะมีกายทิพย์ได้ครองร่วมกับพระเจ้าเป็นนิรันดร์แต่คุณค่าความหมายสาระเนื้อหาองค์ความรู้ปัญญาทั้งหลายเราจะได้จะมีความเข้าใจในชีวิตและสิ่งนั้นมันจะเป็นทั้งแรงบันดาลใจแรงจูงใจและภาระใจจากพระวจนะ1ติโมธีบท6ข้อ6พูดไว้ชัดเจนเลยจริงอยู่เราได้ประโยชน์มากมายจากทางของพระเจ้าพร้อมความสุขใจทางของพระเจ้าไม่ใช่ทางของศาสนาศาสนาเป็นเปลือกแต่ศาสนาคริสต์มีองค์พระเยซูคริสต์เป็นแก่นมีพระบุตรของพระเจ้ามาเกิดเป็นพระเยซูคริสต์เจ้าเป็นแก่นสารถ้าใครเข้าใจเข้าถึงคนนั้นจะได้ประโยชน์มากมายพร้อมทั้งความสุขใจประโยชน์มากมายประการแรกเลยก็คือเราได้สิทธิเป็นบุตรพระเจ้าเป็นเจ้าสาวเป็นพระกายเป็นพระสหายเป็นชาวสวรรค์และได้ชีวิตนิรันดร์ประโยชน์ในโลกนี้เราก็จะได้เป็นพรไม่เป็นภัยเป็นประโยชน์และดำเนินชีวิตอย่างมีคุณค่าผู้คนที่พบเราไม่เพียงแต่จะอบอุ่นรู้จักเราไม่เพียงแต่ได้รับประโยชน์บางอย่างจากชีวิตเราเท่านั้นแต่ตัวเราอยู่ที่ไหนเป็นอะไรเราจะได้ทำประโยชน์อันนี้ทำให้เราเนี่ยได้ประโยชน์มากมายและมันจะทำให้เรารู้จักละลดเลิกได้อย่างแท้จริงและเราจะพระคัมภีร์บอกว่าทางพระเจ้าได้ประโยชน์มากมายเราไม่อยากได้แต่เราได้เพราะเราเป็นลูกเหมือนลูกอ่ะไม่ต้องทำอะไรสิทธิการเป็นลูกพ่อแม่จัดไว้ให้หมดบ้านที่พ่อแม่อยู่ก็เป็นของลูกทรัพย์สมบัติที่พ่อแม่มีก็เป็นของลูกเงินทองที่พ่อแม่หามาได้ก็เป็นของลูกลูกไม่ได้ขอไม่ได้บังคับแต่สิ่งนั้นเป็นของลูกฉันใดทางของพระเจ้าก็เหมือนกันได้ประโยชน์มากมายเมื่อเราได้ประโยชน์มากมายจากทางของพระเจ้าพร้อมความสุขใจเราก็จะต้องมีทัศนคติตามพระคัมภีร์ในข้อ7เราไม่ได้เอาอะไรเข้ามาในโลกฉันใดเราก็เอาอะไรออกไปจากโลกไม่ได้ฉะนั้นถ้าเรามีอาหารมีเสื้อผ้าก็ให้เราพอใจ
ด้วยสิ่งเหล่านั้นเถิดตรงเนี้ยคือมีวุฒิภาวะก็จะเข้ามีวุฒิภาวะความเป็นผู้ใหญ่มีวุฒิภาวะในการเข้าใจว่าเรามีร่างเดียวที่กินแค่กินแค่ใช้กินมีกินและกินได้มีที่นอนแล้วก็นอนหลับตรงนี้เป็นพระพรอย่างมากมายและเราจะทำอะไรก็เจริญรุ่งเรืองเพราะว่าเรามีปัญญามาจากพระเจ้าพร้อมกับมีพรมาจากพระเจ้าอย่างพ่อรุ่นพูดอยู่เสมอเลยว่า1บวก1ไม่ใช่2 1บวก1มันเป็น20มันเป็น200มันเป็น 2,000 22,000 2ล้าน20ล้านหรือ200ล้านได้1คือ1มนุษย์ผู้มีความเชื่อศรัทธาในพระเจ้า1มนุษย์ผู้มีพระเจ้าผู้สร้างจักรวาลเป็นพระเจ้าเป็นเจ้านายเป็นเจ้าชีวิตตรงเนี้ยเราก็จะได้มากมายและพร้อมกับบริหารจัดการได้ยิ่งเราจัดการบริหารเป็นประโยชน์เท่าไหร่เราก็ได้รับเพิ่มเติมมากขึ้นและสิ่งที่เรามีไม่ได้เป็นภัยแก่เราเป็นแต่พรต่อเราและต่อทุกคนและพระเจ้าจึงเตือนเราเลยว่าคนเหล่านั้นที่อยากร่ำรวยก็ตกอยู่ในข่ายเย้ายวนและตกบ่วงแล้วและความปรารถนาอันเนี้ยเราไม่ได้เป็นคนมักใหญ่ไฟสูงไม่อยากร่ำอยากรวยแต่เราบริหารจัดการอย่างมีคุณภาพแล้วพระคัมภีร์ก็สอนเตือนเราว่าเราได้รับเงินทองมากมายเราอย่าไปรักมันเพราะการรักเงินทองนั้นเป็นมูลรากของความชั่วทั้งมวลเราจะต้องให้เราต้องใช้เงินไม่ให้เงินใช้เราและพระคัมภีร์บอกว่าอย่าโลภเพราะโลภหมายความว่าอยากได้อยากมีอยากครอบครองเกินกว่าความสามารถบริหารจัดการได้ก็ทำให้เราห่างไกลจากความเชื่อและตรอมตมด้วยความทุกข์เหมือนเราเป็นปลาช่อนน่ะถ้าเราไปพยายามเป็นปลาวาฬเนี่ยก็เป็นความทุกข์ก็ทำหน้าที่ปลาช่อนอย่างดีถ้าเป็นปลาวาฬเราก็ทำหน้าที่ของปลาวาฬไปอยู่ในทะเลลึกอย่างดีแต่เราไม่อาจจะเป็นนกอินทรีเราต้องบรรลุเข้าใจความจริงเหล่านี้และพระวจนะของพระเจ้าบอกว่าไม่ให้เราโลภและพระคัมภีร์บอกว่าเพราะเราเป็นความเป็นคนของพระเจ้าเนี่ยหลีกหนีจากสิ่งนี้หลีกหนีจากการรักวัตถุหลีกหนีจากการรักยศถาบรรดาศักดิ์เรามีเราเป็นแต่เราใช้เป็นประโยชน์เท่านั้นพระคัมภีร์บอกว่าหลีกหนีจากสิ่งเหล่านี้จากความโลภจากการรักเงินทองมุ่งมั่นในความชอบธรรมมุ่งมั่นในความรักในความอดทนในความอดสุภาพถ้าเรามุ่งมั่นในสิ่งเหล่านี้ทำอะไรก็ดีอยู่ที่ไหนคนก็รักและก็เจริญขึ้นและพระคัมภีร์บอกว่าเราจะได้เราจะเป็นเราต้องต่อสู้อย่างเต็มกำลังและการต่อสู้อย่างเต็มกำลังนั้นอะไรมันผ่านก็ให้ผ่านอะไรที่มันมีมากเกินเราก็ขอบคุณพระเจ้าเขาแจกจ่ายไปแต่สิ่งที่เราควรยึดไม่ควรยึดนี้ชีวิตในโลกใบนี้ไม่ควรยึดลาภยศสรรเสริญให้ยึดชีวิตนิรันดร์พระเยซูตรัสเลยว่าเราให้ชีวิตนิรันดร์แก่ผู้เชื่อผู้เชื่อจะไม่พินาศเลยอาจารย์เปาโลจึงกำชับติโมธีซึ่งติโมธีเนี่ยก็คือเป็นทายาทของท่านอัครทูตเปาโลกำชับติโมธีให้ยึดมั่นในความชอบธรรมในทางพระเจ้าในความเชื่อในความรักในความอดทนแล้วก็ รักษาคำที่ท่านเปาโลได้บัดวันชาไว้ไม่ให้ด่างพร้อยไม่มีทิฏฐิรักษาไว้จนถึงเวลาที่พระเจ้าเสด็จมาหรือเป็นถึงเวลาที่เราจะไปพบพระเจ้าพระเจ้าผู้เสวยสุขนั่นเป็นคุณลักษณะประการที่หนึ่งพระเจ้าผู้ทรงฤทธิ์สูงสุดนั่นเป็นลักษณะประการที่สองพระเจ้าผู้เป็นพระมหากษัตริย์เหนือกษัตริย์ทั้งปวงเป็นประการที่สามและประการที่สี่พระเจ้าเป็นพระเจ้าเหนือเทพเจ้าทั้งปวง
จะสำแดงอะไรต่อมีอะไรเพิ่มขึ้นเพิ่มขึ้นสรุปหายใจเข้าก็เป็นประโยชน์หายใจออกก็เป็นสาระและเราก็จะมีประสบการณ์กับพระเจ้าผู้เป็นอมตะพระเจ้าผู้ที่ไม่มีใครเห็นและจะเห็นไม่ได้พระเจ้าจะสำแดงพระองค์กับเราทั้งด้านความคิดทั้งประสบการณ์แล้วพระเจ้าอวยพรเราพระเจ้าก็ได้กำชับมาสำหรับคนเหล่านั้นที่มั่งมีในโลกนี้อย่าให้มีมานะทิฏฐิอย่าให้มุ่งหวังในทรัพย์ไม่เที่ยงแต่จงมุ่งหวังในพระเจ้าผู้ประทานทุกสิ่งที่เพื่อความสะดวกสบายแก่เราแต่สิ่งที่คนของพระเจ้าจะต้องทุ่มเทคือกำชับให้เขาทำดีให้ทำดีมากๆให้เอื้อเฟื้อเผื่อแผ่ไม่เห็นแก่ตัวสิ่งสี่สิ่งเนี้ยจะทำให้เราวางรากฐานอันดีสำหรับเราภายหน้าซึ่งเราจะได้ชีวิตอันเป็นชีวิตที่แท้จริงชีวิตแท้จริงนั้นคือเป็นชีวิตนิรันดร์การชีวิตอย่างพระเจ้าเพราะวจนะพระเจ้าจึงเตือนเราให้เรารักษาสิ่งดีงามไว้ด้วยชีวิตและไม่ให้ไปยึดสิ่งที่มันเป็นเปลือกให้ยึดถึงแก่นขอพระเจ้าประทานพรให้กับทุกท่านได้รับพระพรโดยทั่วหน้ากันเถิดในพระนามพระเยซูคริสต์เจ้าอาเมนสวัสดีค่ะสวัสดีท่านผู้ชมทุกท่านนะคะแล้วก็สวัสดีผู้ที่แวะเข้ามาชมในไลฟ์วันนี้ด้วยนะคะวันนี้ดิฉันนะคะได้รับเกียรติจากคริสตจักรร่วมนิมิตนะคะให้มาเป็นพยานในการกล่าวขอบพระคุณพระเจ้านะคะก็ก่อนอื่นขอแนะนำตัวก่อนนะคะดิฉันชื่อนางสาวอังชนาเหลืองประเสริฐนะคะรับเชื่อเมื่อปี2015นะคะปัจจุบันก็มีการเปลี่ยนแปลงในชีวิตหลายๆด้านหลังจากในการรับเชื่อนะคะอย่างที่ทุกๆท่านเห็นก็บุคลิกของกิวอาจจะเป็นคนที่ดูกล้าแสดงออกแต่จริงๆแล้วกิวเป็นคนขี้อายนะคะหลายคนอาจจะยังไม่เชื่อว่ากิวขี้อายจริงหรือเปล่าจริงๆกิวเป็นคนขี้อายแต่ว่าเป็นการขี้อายในสิ่งที่ไม่ควรจะอายแล้วก็ไม่มั่นใจในตัวเองแล้วก็มักจะปล่อยสิ่งที่ไม่ถูกต้องให้ผ่านไปขี้อายในเรื่องที่ไม่ควรขี้อายยังไงบ้างก็คืออย่างการรับใช้หรือว่าการทำอะไรที่มันถูกต้องที่มันดีอะค่ะกิวก็จะอายมากส่วนสิ่งที่ไม่มั่นใจก็คือไม่มั่นใจในความสามารถของตัวเองแล้วก็ความไม่ถูกต้องปล่อยให้ผ่านไปก็ส่วนใหญ่ก็จะเป็นเรื่องของการแบบพี่น้องเคยเจอการแซงคิวไหมคะแล้วเราก็ปล่อยให้มันเป็นอย่างนั้นเฉยๆแล้วก็ด่าเขาในใจแบบบ่นด่าในใจแต่ว่าเราไม่ทำอะไรให้มันถูกต้องนะก็ขอบคุณพระเจ้านะคะที่ตั้งแต่เชื่อพระเจ้ามาพระองค์ก็ได้ทรงหล่อล้อมจากการรับใช้นี่แหละจำได้เลยว่าตอนที่มาคริสตจักรนี้เป็นครั้งแรกได้เข้ากลุ่มเยาวชนนะคะกลุ่มเยาวชนผู้นำในตอนนั้นก็แน่นอนจับกลุ่มเป็นวงกลมแล้วก็ให้พี่น้องได้กล่าวคำขอบพระคุณพระเจ้าจำได้ว่าตอนนั้นเนี่ยรู้สึกว่าตื่นเต้นมากและก็กลัวมากแต่ไม่รู้ว่ากลัวอะไรน่าจะกลัวสายตาทุกๆคนที่จดจ้องมาที่เราแต่พี่น้องเชื่อไหมคะการเข้ากลุ่มเยาวชนในทุกๆสัปดาห์เราก็ได้ขอบคุณพระเจ้าในทุกๆสัปดาห์มันเปลี่ยนแปลงพระเจ้าเปลี่ยนแปลงก็คือพระเจ้าประทานความกล้าให้กับเราเหลือแต่ความตื่นเต้นแต่ว่าความกลัวน่ะหายไปมันทำให้กิ้วตระหนักว่าการที่เราก้าวผ่านความกลัวได้ก็คือการลงมือทำมันซ้ำๆนะคะก็อยากจะหนุนใจพี่น้องว่าอย่ากลัวการเริ่มต้นเพราะว่าความสำเร็จทุกๆความสำเร็จมีการเริ่มต้นไม่ว่าจะเป็นคุณพ่อของเราศิษยาภิบาลของเราแน่นอนคุณพ่อเทศมากี่ครั้งคุณพ่อก็จะต้องมีการเทศครั้งแรกใช่ไหมคะการเทศนาครั้งแรกเราคุณพ่ออาจจะจำไม่ได้ว่าเป็นยังไงแต่ว่าเมื่อคุณพ่อทำไปทุกๆวันทุกๆวันเสริมสร้างแล้วก็พัฒนาก็กลายเป็นการเทศนาที่ดีที่สุดเช่นกันการรับใช้ของเราทุกๆคนถ้าเกิดใครที่ยังกลัวในการรับใช้ไม่ว่าจะเป็นด้านใดไม่ว่าจะเป็นการประกาศไม่ว่าจะเป็นการนมัสการหรือเป็นการเป็นผู้นำนะคะเชื่อว่าทุกๆท่านจะต้องมีครั้งแรกและอย่าให้เรากลัวที่จะเริ่มต้นและแน่นอนเมื่อเราเริ่มต้นแล้วอย่าให้เรากลัวที่จะทำผิดพลาดนะคะให้เราจำความผิดพลาดนั้นมาเป็นบทเรียนให้กับเรานะคะแล้วก็
ให้เราน้อมรับทุกคำติชมเพื่อที่จะปรับปรุงพัฒนาแต่ว่าคำติชมที่เราจะฟังน่ะไม่ใช่ทุกๆคำนะคะเพราะว่าคำติชมทุกๆคำไม่ได้เป็นการเสริมสร้างชีวิตเราทุกๆคำทุกๆคำติชมนะให้เรารับฟังเฉพาะคำติชมที่สามารถพัฒนาชีวิตของเรามันแตกต่างกันยังไงนะคะคำติชมที่ไม่สามารถทำให้เราพัฒนาชีวิตก็คือเขาเดินมาบอกเราว่าหนูทำไม่ดีนะแต่ว่าไอ้คำว่าไม่ดีของเขานั่นมันคืออะไรไม่ดีแล้วเราจะทำให้มันดีได้ยังไงนะคะให้เราเลือกรับฟังเกี่ยวกับคำติชมที่จะพัฒนาเราขึ้นอย่างเช่นหนูยังทำได้ไม่ดีนะขอให้พัฒนาในด้านของความมั่นใจหรือว่าการใส่ใจให้มันมากขึ้นนี่ก็เป็นคำติชมที่แฝงไปด้วยการพัฒนานั่นเองนะคะแล้วก็อย่าลืมเมื่อเราพัฒนาเมื่อเราทำผิดพลาดพัฒนาเราอย่าย่อท้อในการทำและเราอย่ากลัวในการล้มเหลวนะคะเหมือนกับที่อาจารย์อรยาเทศนาเมื่อเช้าใช่ไหมคะอย่าให้เรานึกถึง เรื่องของเมื่อวานใช่ไหมคะเรื่องของเมื่อวานก็คืออาหารบูดแต่ว่าการที่เรานึกถึงเรื่องเมื่อวานเนี่ยเราสามารถนึกถึงได้แต่นำข้อเสียของเมื่อวานมาปรับปรุงวันนี้นะคะอย่าเอามันมาเพื่อเป็นปมในใจแบบเหมือนกับเราทำพลาดครั้งนี้ต่อไปเราจะไม่ทำอีกต่อไปมันเป็นการเขาเรียกว่าอะไรคะดับไฟพระวิญญาณมันเป็นการสะดุดมันเป็นการกิจการของมารซาตานที่จะทำให้เราทั้งหลายหยุดปฏิบัติรับใช้พระเจ้านะคะก็ขอบคุณพระเจ้านะคะที่วันนี้ได้มาเป็นพยานจริงๆแล้วชีวิตกิ้วไม่ได้มาเป็นพยานเพราะว่าตัวเองประสบความสำเร็จแต่ว่ามาเป็นพยานเพราะว่า เราได้สัมผัสกับประสบการณ์ของพระเจ้านะคะและเชื่อว่าทุกๆคนในที่นี้หรือทุกคนที่ชมไลฟ์อยู่ทางบ้านนะคะก็สามารถมาเป็นพยานเหมือนกับที่กิ้วเป็นได้นะคะอย่ากลัวนะคะขอให้เราที่จะมั่นใจแล้วก็ก้าวออกมารับใช้พระเจ้านะคะเพราะพระเจ้าได้ยืนยันไว้แล้วว่ามนุษย์น่ะตั้งใจจะทำสิ่งใดก็ทำได้ทั้งนั้นถ้าเกิดใครรู้จักพระคัมภีร์ข้อนี้คอมเมนต์มาข้างล่างรัวๆด้วยนะคะก็วันนี้ก็ขอบคุณมากๆนะคะที่ได้มาเป็นพยานในการขอบพระคุณพระเจ้าในครั้งนี้ค่ะและลำดับต่อไปนะคะก็จะเป็นการเทศนานะคะจากผู้รับใช้นะคะหนุ่มหล่อพ่อรวยน้ำเสียงกังวานคุณสงการชันมิตรค่ะสวัสดีค่ะขอบคุณครับชอบตรงนี้แหละครับรูปหล่อพ่อรวยเสียงกังวานปรบมือให้กับคำพยานของกิ้วอีกครั้งนึงนะครับพูดด้วยกันนะครับอาสาตัวรับใช้อาเมนขอบคุณพระเจ้านะครับขอบคุณสำหรับบ่ายวันนี้นะครับที่มีโอกาสที่จะแบ่งปันหนุนใจพระคำของพระเจ้านะครับคนที่รักพระเจ้าบอกว่าอาเมนคนที่อยากฟังพระคำของพระเจ้าบอกว่าฮาเลลูยาคนที่เชื่อว่าพระเจ้าทรงประชนอยู่บอกว่าโฮสนาขอบคุณพระเจ้านะครับโอเคในบ่ายวันนี้นะครับเรามีโอกาสที่จะศึกษาพระคำของพระเจ้าด้วยกันนะครับเดี๋ยวเราดูพยัญชนะคำของพระเจ้าด้วยกันนะครับเดี๋ยวเราเปิดอ่านด้วยกันนะครับเดี๋ยวเราดูใน2โครินธ์นะครับบท4ข้อ16ถึง18นะครับ2โครินธ์บท4ข้อ16ถึง18นะครับบอกไว้ว่าเหตุฉะนั้นเราจึงไม่ย่อท้อถึงแม้กายภายนอกของเรากำลังทรุดโทรมไปแต่จิตใจภายในนั้นก็ยังคงเจริญขึ้นใหม่ทุกวันเพราะว่าการทุกข์ยากเล็กๆน้อยๆของเราซึ่งเรารับอยู่ประเดี๋ยวเดียวนั้นจะทำให้เรามีศักดิ์ศรีถาวรมากหาที่เปรียบไม่ได้เพราะว่าเราไม่ได้เห็นแก่สิ่งของที่เรามองเห็นอยู่แต่เห็นแก่สิ่งของที่มองไม่เห็นเพราะว่าสิ่งของซึ่งมองเห็นอยู่นั้นเป็นของไม่ยั่งยืนแต่สิ่งซึ่งมองไม่เห็นนั้นก็ถาวรนิรันดร์อาเมนเดี๋ยวเรามีโอกาสอธิษฐานกับพระเจ้าด้วยกันนะครับพระเจ้าเราขอบคุณพระองค์แม้เป็นช่วงเวลาที่สั้นที่เราได้รับฟังพระคำของพระเจ้าขอพระเจ้าอวยพรเราเจริญสติปัญญาความรู้ความเข้าใจให้เราได้เข้าใจถ้อยคำของพระเจ้ามากยิ่งขึ้นอวยพรสำหรับผู้ที่แบ่งปันที่จะได้รับพรที่มาจากพระเจ้าแล้วก็ผู้ที่ฟังไม่ว่าจะอยู่ที่คริสตจักรหรือว่าอยู่ในบ้านขอบคุณพระองค์ที่เราทั้งหลายจะร่วมกันที่จะได้รับพรที่มาจากพระองค์ด้วยกันผ่านพระคำของพระเจ้าเราอธิษฐานทูลขอในพระนามพระเยซูคริสต์เจ้าขอบคุณพระเจ้านะครับที่วันนี้นะครับมีโอกาสหนุนใจเรื่องนะครับคนที่มีชีวิตอยู่ด้วยความเชื่อนะครับพูดด้วยกันนะครับคนที่มีชีวิตอยู่ด้วยความเชื่ออาเมนอยู่ใน2โครินธ์บท4ข้อ16 18นะครับมีคำกล่าวของคุณพ่อนิรุตนะครับศาสนาจารย์นิรุตจันก้อนนะครับบอกไว้ว่าความเชื่อกำหนดความคิด
ความคิดกำหนดการดำเนินชีวิตคนจะคิดและทำในสิ่งที่เขาเชื่อครั้งหนึ่งนะครับความเชื่อกำหนดความคิดความคิดกำหนดการดำเนินชีวิตและคนที่คิดและทำตามสิ่งที่เขาเชื่อนะครับในฮีบรูก็บอกไว้ชัดเจนนะครับความเชื่อคืออะไรนะครับความเชื่อคืออะไรความเชื่อก็คือความแน่ใจในสิ่งที่เขาหวังไว้เป็นความรู้สึกมั่นใจว่าสิ่งที่ยังไม่ได้เห็นนั้นมีจริงนะครับจากพยัญชนะคำใน2โครินธ์บท4ข้อ16สามารถทำให้เราได้เข้าใจถึงลักษณะของคนที่มีชีวิตอยู่ด้วยความเชื่อ3ประการด้วยกันนะครับเรามาดูด้วยกันนะครับมีอะไรบ้างนะครับ3ประการลักษณะของคนที่มีชีวิตอยู่ด้วยความเชื่อ3ประการประการที่1นะครับประการที่1ก็คือแม้ภายนอกจะดูทรุดโทรมแต่ภายในใหม่สดเสมอพูดด้วยกันนะครับแม้ภายนอกดูทรุดโทรมแต่ภายในใหม่สดเสมอนะครับสำหรับพี่น้องที่ฟังอยู่ทางบ้านนะครับเราสามารถพิมพ์เข้ามาได้นะครับชีวิตใหม่สดเสมอนะครับพิมพ์เข้ามาเลยนะครับทักทายกันเข้ามาได้นะครับชีวิตใหม่สดเสมอนะครับเราก็จะได้ยินคำนี้บ่อยๆนะครับที่บอกว่าใจดีเป็นยาอย่างดีใช่ไหมครับใจป่วยกายป่วยใจเป็นนายกายเป็นบ่าวใช่ไหมครับในพยัญชนะคำบันทึกนะครับว่าร่างกายของเราเนี่ยมาจากดินพระเจ้าปั้นเรามาจากดินสุดท้ายก็ต้องกลับกลายไปเป็นดินเหมือนเดิมใช่ไหมครับแต่สิ่งที่ยังคงอยู่ก็คือจิตวิญญาณยังคงอยู่เป็นนิจนิรันดร์นะครับหนุนใจนะครับถ้าหากวันนี้ร่างกายเราอาจจะทรุดโทรมนะครับเราอาจจะอายุเยอะขึ้นนะครับเมื่อเช้าส่องกระจกเราอาจจะตกใจตัวเองนะครับเอ๊ะทำไมมีริ้วรอยบนใบหน้าแล้วนะไม่ต้องตกใจนะครับมันอาจจะทรุดโทรมหรือว่าอ่อนแรงไปหรือว่ามีตำหนิในร่างกายของเราไม่เป็นไรนะครับแต่สิ่งที่เราต้องทำให้มันสดใหม่และสดชื่นอยู่เสมอก็คือจิตวิญญาณของเราอาเมนไหมครับแม้ร่างกายของเราจะอ่อนล้าเหนื่อยล้าอ่อนแรงสิ้นเรี่ยวแรงนะครับหลายคนอาจจะถึงขั้นล้มป่วยเจ็บป่วยนะครับแต่ไม่เป็นไรพูดด้วยกันนะครับนี่เป็นเรื่องธรรมดานี่เป็นเรื่องธรรมดานะครับเกิดแก่เจ็บตายเป็นเรื่องธรรมดาอยู่แล้วแต่ว่าคนของพระเจ้านั้นจะได้เปรียบเพราะเขาจะมีความเชื่อในองค์พระคริสต์เจ้าพระเจ้าจะเสริมเรี่ยวแรงพระเจ้าจะเสริมกำลังให้อาเมนไหมครับแม้เราอ่อนแรงพระเจ้าจะเสริมกำลังให้แม้เราจะป่วยพระเจ้าจะรักษาและพระเจ้าให้เรามีความเชื่อและความหวังใจในพระเจ้าเสมออาเมนไหมครับวันนี้นะครับคริสเตียนจะได้เปรียบนะครับเพราะเขามีพระเจ้าในชีวิตของเขานะครับเมื่อเกิดปัญหาเมื่อเกิดความทุกข์เขาไม่ได้เดินคนเดียวเขาไม่ได้อยู่คนเดียวนะครับแต่มีพระเจ้าทรงอยู่เคียงข้างในชีวิตของเขาเองนะครับแม้เขาอ่อนแรงเขาจะได้รับการเสริมเรี่ยวแรงใหม่เหมือนวัยของนกอินทรีแม้เขาสิ้นหวังเขาจะมีความหวังในองค์พระเยซูคริสต์เจ้าแม้เขาไม่มีทางออกแต่พระเจ้าทรงเป็นทางออกให้อาเมนไหมครับแม้วันนี้เขาเจ็บป่วยแต่พระเจ้าจะทรงรักษาเขาอาเมนไหมครับเกินฤทธิ์ของยาเกินกำลังของหมอแต่ไม่เกินความสามารถของพระเจ้าเพราะพระเจ้าทรงเป็นแพทย์ผู้ประเสริฐอาเมนไหมครับหนุนใจสำหรับทุกท่านนะครับที่ฟังคำพูดหรือว่าพระชนะคำในวันนี้ตอนนี้อยู่นะครับท่านอาจจะเจ็บป่วยหรือว่าบางท่านอาจจะอยู่ในสภาวะที่เป็นคนติดเชื้อโควิดใช่ไหมครับหนุนใจนะครับท่านสามารถหายป่วยได้นะครับให้ท่านลองอธิษฐานและทูลขอต่อพระเจ้าขอพระเจ้าทรงเข้ามารักษาท่านและท่านจะหายป่วยในทันทีนะครับเชื่อและวางใจในพระเจ้านะครับขอบคุณพระเจ้านะครับแม้ร่างกายของเราทรุดโทรมไปแต่ข้างในยังสดใหม่เสมออาเมนไหมครับดังนั้นเมื่อร่างกายภายนอกของเราอาจจะเคยเจอกับสิ่งใดอาจจะเคยทรุดโทรมอาจจะเคยเจ็บแค่ไหนอาจจะเจอกับสิ่งใดๆมาแต่สิ่งหนึ่งที่อยากจะหนุนใจนะครับขอให้จิตใจและจิตวิญญาณของเรานั้นสดใหม่อยู่เสมอเพราะนี่คือคนที่มีความเชื่อดำเนินชีวิตด้วยความเชื่อนะครับสิ่งหนึ่งนะครับอยากจะหนุนใจทุกคนนะครับให้เราดูแลตัวเองให้ดีที่สุดอาเมนไหมครับดูแลตัวเองที่สุดแต่เราจะไม่หาเรื่องที่จะทำลายร่างกายของเราจะไม่ทำให้ร่างกายของเราทรุดโทรมหรือว่าเจ็บป่วยหรือว่าใช้งานหนักเกินไปแต่เราจะดูแลตัวเองให้ดีที่สุดนะครับสิ่งหนึ่งนะครับเป็นสิ่งเล็กๆที่สามารถทำให้ชีวิตและจิตใจจิตวิญญาณของเราสดใหม่อยู่เสมอนะครับอยากจะชวนทุกคนนะครับทำด้วยกันนะครับสิ่งนี้ถ้าเราทำด้วยการทำทุกวันนะครับวันละนิดวันละหน่อยจะทำให้ชีวิตและจิตวิญญาณของเราสดชื่นและสดใหม่อยู่เสมอนะครับสิ่งนั้นก็คืออะไรครับก็คือการยิ้มคือการยิ้มเราลองยิ้มด้วยกันดีไหมครับ เราลองยิ้มด้วยกันนะครับเราลองยิ้มนะยิ้มให้กับคนข้างๆนะครับยิ้มให้กับคนข้างๆนะครับเราลองยิ้มทุกวันอาเมนไหมครับให้รอยยิ้มของเราบำบัดจิตใจของเราเพื่อจิตใจของเราจะสดใหม่อยู่เสมออาเมนไหมครับขอบคุณพระเจ้าคนที่มีชีวิตอยู่ด้วยความเชื่อแม้ร่างกายเขาจะทรุดโทรมลงไปแต่จิตใจจะสดใหม่อยู่เสมออาเมนนะครับโอเคมาดูต่อนะครับลักษณะประการที่2นะครับคนที่มีชีวิตอยู่ด้วยความเชื่อลักษณะประการที่2นะครับ
สองเขาถือว่าความทุกข์ยากเป็นศักดิ์ศรีของชีวิตเขาถือว่าความทุกข์ยากเป็นศักดิ์ศรีของชีวิตพูดด้วยกันนะครับเขาถือว่าความทุกข์ยากเป็นศักดิ์ศรีของชีวิตนะครับอันนี้ก็อยู่ใน2โครินธ์บท4ข้อ17นะครับก็มีคำพูดอีกคำพูดหนึ่งที่บอกว่ายิ่งยากยิ่งท้าทายยิ่งยากยิ่งมีคุณค่าปัญหาความยากลำบากความทุกข์ยากไม่ใช่อุปสรรคแต่มันคืออุปกรณ์เห็นไหมครับไม่ใช่อุปสรรคแต่มันคืออุปกรณ์นะครับความทุกข์ยากความลำบากเป็นอุปกรณ์ที่จะส่งต่อให้เรานั้นน่ะสูงขึ้นไปได้ไกลขึ้นเข้มแข็งขึ้นมีความกล้ามากยิ่งขึ้นไม่ยอมแพ้อะไรง่ายๆนะครับเมื่อเราเจอปัญหาเจออุปสรรคเจอความทุกข์ยากเราจะวิ่งเข้าหาปัญหาเราจะวิ่งชนปัญหาเราจะเอาชนะมันให้ได้แต่เราจะไม่หนีปัญหาอาเมนไหมครับคนที่มีชีวิตอยู่ด้วยความเชื่อเขาจะถือว่าความทุกข์ยากเป็นศักดิ์ศรีในชีวิตของเขาเพราะเมื่อเขาผ่านมันไปได้เขาเอาชนะปัญหาได้ชนะความทุกข์ยากได้สิ่งนั้นจะเป็นศักดิ์ศรีในชีวิตของเขานะครับและชีวิตของเขาก็จะเป็นแรงบันดาลใจเป็นแบบอย่างให้กับคนรุ่นหลังที่เขาจะเดินตามหรือว่าเขาก็จะได้รับแรงบันดาลใจที่เขาจะต่อสู้กับปัญหาและอุปสรรคในชีวิตของคนคนนั้นนะครับถ้าเราสู้จนถึงที่สุดนะครับเราจะชนะแน่นอนนะครับเปรียบเหมือนนะครับถ้าเหมือนเรามีปัญหาเรามีความทุกข์ยากมันเปรียบเหมือนการที่เรากำลังอยู่ในสงครามเรากำลังทำสงครามและเราเท่านั้นที่จะเป็นคนที่กำหนดการแพ้ชนะเราเท่านั้นนะครับเป็นคนที่กำหนดการแพ้ชนะถ้าหากเราสู้จนถึงที่สุดนะครับสู้จนถึงที่สุดเราจะชนะและเมื่อผ่านไปได้เราก็จะมีชัยชนะแล้วก็ภาคภูมิใจนะครับเป็นศักดิ์ศรีในชีวิตของเราแต่ถ้าหากวันนี้เรายอมแพ้เราก็คือแพ้ตั้งแต่ยังไม่ได้สู้เลยนะครับเพราะฉะนั้นเรากำลังทางสงครามและคนที่กำหนดก็คือตัวของเราเราต้องชนะอย่างเดียวอาเมนไหมครับเราขอบคุณพระเจ้ามีพระวจนะคำที่หนุนใจเรานะครับดูในยอห์นบทที่16ข้อที่33นะครับที่บอกไว้ว่าเราได้บอกเรื่องนี้แก่ท่านเพื่อท่านจะได้มีสันติสุขในเราในโลกนี้ท่านจะประสบความทุกข์ยากแต่จงชื่นใจเถิดเพราะว่าเราได้ชนะโลกแล้วอาเมนไหมครับอาเมนเราในที่นี้หมายถึงองค์พระเยซูคริสต์เจ้านะครับได้ชนะโลกพระเยซูได้ชนะโลกโลกในที่นี้เปรียบเหมือนปัญหาอุปสรรคโรคภัยไข้เจ็บผีร้ายมารร้ายความมืดความบาปเวรกรรมนะครับพระเยซูได้ชนะแล้วอาเมนไหมครับในพระวจนะคำก็หนุนใจเราอาจจะแค่เจอความทุกข์ยากในโลกนี้แค่เล็กน้อยนะครับแต่พระเยซูอยู่กับเราและพระเยซูที่อยู่กับเราเป็นพระเยซูแห่งชัยชนะอยู่เหนือทุกสิ่งแล้วอาเมนไหมครับแล้วในพระคัมภีร์อีกตอนนึงนะครับไม่มีในสไลด์นะครับก็เดี๋ยวอยากจะหนุนใจนะครับใน1โครินธ์นะครับ1โครินธ์บท10ข้อ13นะครับหนุนใจเราบอกไว้ว่าไม่มีการทดลองใดๆเกิดขึ้นกับท่านนอกเหนือจากการทดลองซึ่งเคยเกิดกับมนุษย์ทั้งหลายพระเจ้าทรงสัตย์ธรรมพระองค์จะไม่ทรงให้ท่านต้องถูกทดลองเกินกว่าที่ท่านจะทนได้และเมื่อท่านถูกทดลองนั้นพระองค์จะทรงโปรดให้ท่านมีทางที่จะหลีกเลี่ยงได้ด้วยเพื่อท่านจะมีกำลังทนได้อาเมนไหมครับอาเมนนี่คือคนที่มีชีวิตอยู่ด้วยความเชื่อคือเขาจะมองว่าปัญหาอุปสรรคนั้นคือศักดิ์ศรีในชีวิตของเราของเขาอาเมนไหมครับอาเมนสุดท้ายนะครับประการที่3หนุนใจนะครับคนที่มีชีวิตอยู่ด้วยความเชื่อประการที่3นะครับเขาอยู่เพื่อสิ่งที่มองไม่เห็นพูดด้วยกันนะครับเขาอยู่เพื่อสิ่งที่มองไม่เห็นอาเมนก็มีคำพูดอีกนะครับมีคำพูดกล่าวไว้ว่าสิ่งที่มองเห็นเกิดขึ้นและมาจากสิ่งที่มองไม่เห็นสิ่งที่มองเห็นเกิดขึ้นและมาจากสิ่งที่มองไม่เห็นและสิ่งที่มองไม่เห็นนั้นไม่ได้แปลว่าไม่มีอยู่จริงนะครับสิ่งที่มองไม่เห็นไม่ได้แปลว่าไม่มีอยู่จริงนะครับเช่นอะไรบ้างเช่นลมคลื่นรังสีสิ่งเหล่านี้เรามองไม่เห็นแต่มีอยู่จริงถ้าเอาเครื่องมือมาวัดมาจับมาสัมผัสเราจะรู้ได้ทันทีว่าสิ่งนี้มีอยู่จริงนะครับแล้วสิ่งที่เรามองไม่เห็นและมีอยู่จริงอีกอย่างหนึ่งก็คือพระเจ้าพระเจ้ามีอยู่จริงแต่เราอาจจะมองไม่เห็นพระเจ้าเป็นพระวิญญาณนะครับเราสัมผัสลมไม่ได้เรามองไม่เห็นลมแต่เราสามารถที่จะรู้ว่านี่คือลมเพราะว่าอะไรเราได้รับแรงกระทบมาจากลมใช่ไหมครับและเช่นฉันใดก็ฉันนั้นเราสัมผัสพระเจ้าได้โดยการรู้ว่าพระเจ้ามีจริงโดยจิตวิญญาณของเราจิตใจของเราพระเจ้ามองไม่เห็นแต่มีอยู่จริงอาเมนไหมครับขอบคุณพระเจ้านะครับคนที่มีชีวิตอยู่ด้วยความเชื่อเขาจะอยู่เพื่อสิ่งที่มองไม่เห็นและสิ่งที่มองไม่เห็นนั้นก็เปรียบเหมือนแผ่นดินสวรรค์ของพระเจ้าแผ่นดินสวรรค์ของพระเจ้าเรามองไม่เห็นแต่ถ้าเราอยู่เพื่อแผ่นดินสวรรค์เราจะเกิดผลในแผ่นดินโลกอาเมนไหมครับให้เรามีชีวิตอยู่เพื่อสิ่งที่มองไม่เห็นนะครับมีพระวจนะคำหนุนใจเรานะครับในยอห์นบทที่16นะครับยอห์นบทที่16ข้อที่33ถูกแล้ว
ที่บอกว่าแต่ท่านทั้งหลายจงแสวงหาแผ่นดินของพระเจ้าและความชอบธรรมของพระองค์ก่อนแล้วพระองค์จะทรงเพิ่มเติมสิ่งทั้งปวงเหล่านี้ให้ใช่ไหมครับคนที่เชื่อพระเจ้ามีพระเจ้าต้องแสวงหาแผ่นดินและความชอบธรรมของพระเจ้าก่อนแล้วพระเจ้าจะทรงเพิ่มเติมสิ่งทั้งปวงให้อาเมนไหมครับส่วนท่านที่ยังไม่มีโอกาสได้รู้จักพระเจ้าให้ลองเปิดใจลองอธิษฐานให้พระเจ้าเข้ามาในจิตใจนะครับแล้วท่านจะรู้ว่าพระเจ้ามีจริงอาเมนไหมครับมีพระคัมภีร์อีกตอนหนึ่งที่หนุนใจเรานะครับในเยเรมีบทที่29ข้อที่11นะครับที่บอกไว้ว่าพระเจ้าตรัสว่าเพราะเรารู้แผนงานที่เรามีไว้สำหรับเจ้าเป็นแผนงานเพื่อสวัสดิภาพไม่ใช่เพื่อทุกขภาพเพื่อจะให้อนาคตและความหวังใจแก่เจ้าอาเมนไหมครับเชื่อวางใจในพระเจ้าเพราะอนาคตพระเจ้ามีอนาคตที่ดีสำหรับชีวิตของเราใช่ไหมครับเป็นอนาคตเพื่อความหวังใจเป็นอนาคตเพื่อสวัสดิภาพใช่ไหมครับแล้วก็มีพระคัมภีร์อีกตอนหนึ่งที่หนุนใจเรานะครับดูในโรมบท8ข้อที่28นะครับที่บอกไว้ว่าเรารู้ว่าพระเจ้าทรงช่วยคนที่รักพระองค์ให้เกิดผลอันดีในทุกสิ่งคือคนทั้งปวงที่พระองค์ได้ทรงเรียกตามพระประสงค์ของพระองค์อาเมนนะครับขอบคุณพระเจ้าพระเจ้าทรงมีแผนการที่ดีที่ล้ำเลิศในชีวิตของเราอาเมนไหมครับเราลองอยู่เพื่ออาณาจักรสวรรค์แล้วเราจะเกิดผลในแผ่นดินโลกนะครับหนุนใจนะครับหนุนใจเรานะครับใน1โครินธ์บท2ข้อ9นะครับที่บอกไว้ว่าสิ่งที่หูไม่ได้ยินสิ่งที่ตามองไม่เห็นสิ่งที่เราคิดไม่ถึงมนุษย์คิดไม่ถึงนั่นก็คือสิ่งที่พระเจ้าทรงจัดเตรียมไว้ให้กับคนที่รักในพระองค์ใช่ไหมครับเราอาจจะไม่รู้ว่าแผนการของพระเจ้าคืออะไรแต่เราวางใจในพระเจ้าว่าพระเจ้าทรงมีสิ่งที่ดีสุดในชีวิตของเรานะครับหนุนใจนะครับสำหรับเราทุกคนนะครับว่าการมีชีวิตอยู่ด้วยความเชื่อจากพระวจนะคำใน2โครินธ์บท4ข้อ16ถึง18นะครับเราเรียนรู้ถึงลักษณะ3ประการด้วยกันคืออะไรบ้างครับแม้ภายนอกจะดูทรุดโทรมแต่ภายในใหม่สดเสมอ2เขาถือว่าความทุกข์ยากเป็นศักดิ์ศรีของชีวิตและ3เขาอยู่เพื่อสิ่งที่มองไม่เห็นใช่มั้ยครับเมื่อเราอ่านพระวจนะคำของพระเจ้าก็หนุนใจที่เราจะฝึกที่จะมีชีวิตอยู่ด้วยความเชื่อที่มาจากพระเจ้าในช่วงนี้วิกฤตสังคมหรือว่าปัจจุบันนี้เราอาจจะอยู่ในภาวะที่ทุกข์ยากเราอาจจะออกไปข้างนอกไกลๆไม่ได้เราอาจจะออกไปต่างจังหวัดไม่ได้เราอาจจะเจอผู้คนที่มากมายไม่ได้เราอาจจะประสบความทุกข์ยากในขณะที่เราเจอแต่ว่าให้เราเชื่อวางใจว่าพระเจ้าจะทรงดูแลปกป้องคุ้มครองชีวิตของเราอยู่อาเมนไหมครับให้เราเข้มแข็งเชื่อวางใจในพระเจ้าใช่ไหมครับสุดท้ายนะครับอยากจะหนุนใจผ่านวจนะคำของพระเจ้านะครับก็คือในฟิลิปปีบท4ข้อ13ที่บอกว่าข้าพเจ้าเผชิญทุกสิ่งได้โดยพระองค์ผู้ทรงเสริมกำลังข้าพเจ้านะครับขอบคุณพระเจ้าสำหรับวันนี้แม้เป็นช่วงเวลาที่สั้นๆผ่านวจนะคำของพระเจ้าหวังว่าวจนะคำของพระเจ้านั้นจะหนุนใจเราจะชูกำลังเราจะเสริมชีวิตและจิตวิญญาณของเราให้เราได้เข้มแข็งให้เราได้เดินไปข้างหน้าให้เราที่จะกล้าทำในสิ่งที่เราไม่เคยทำให้เราได้ก้าวออกไปที่จะเผชิญกับปัญหาและอุปสรรคแล้วก็ต่อสู้กับชีวิตของเราที่กำลังที่จะถวายเกียรติแด่พระเจ้าด้วยกันนะครับก็ขอพระวจนะคำของพระเจ้านั้นหนุนใจเราใน2โครินธ์บท4ข้อ16 18เพื่อที่เรานั้นจะเข้มแข็งแล้วก็ดำเนินชีวิตต่อไปถวายเกียรติแด่พระเจ้าเราขอบคุณพระองค์นะครับและมีโอกาสสั้นๆนะครับที่เราจะอธิษฐานด้วยกันผ่านวจนะคำของพระเจ้าผ่านการแบ่งปันในบ่ายวันนี้นะครับพระเจ้าเราขอบคุณพระองค์ที่เรามีโอกาสได้ฟังพระวจนะคำของพระเจ้าในบ่ายวันนี้แม้เป็นช่วงเวลาที่สั้นๆแต่เราขอบคุณพระองค์ในพระวจนะคำของพระเจ้าหนุนใจเราพระเจ้าของพระเจ้าแม้ร่างกายเราอาจจะทรุดโทรมแต่ว่าให้จิตใจภายในของเรานั้นสดใหม่อยู่เสมอพระเจ้าของพระเจ้าให้เราถือว่าความทุกข์ยากนั้นเป็นศักดิ์ศรีในชีวิตของเราเองทั้งหลายพระเจ้าของพระเจ้าและขอพระเจ้าสอนเราที่เราจะมีชีวิตอยู่เพื่อสิ่งที่มองไม่เห็นสิ่งที่มองไม่เห็นก็คือแผ่นดินสวรรค์อยู่เพื่อแผ่นดินสวรรค์แล้วเราจะเกิดผลในแผ่นดินโลกขอพระเจ้าอวยพรเราพี่น้องทุกคนที่ฟังอยู่ทางบ้านที่จะได้รับพระพรที่มาจากพระเจ้าอวยพรสำหรับพี่น้องที่เขายังไม่มีโอกาสได้รู้จักกับพระเจ้าให้เขาได้มีโอกาสได้รู้จักกับพระองค์เปิดตาเปิดใจเขาแล้วก็ประทานการช่วยเหลือให้เขาได้สัมผัสถึงความรักความยิ่งใหญ่ขององค์พระคริสต์เจ้าเราขอบคุณพระองค์อธิษฐานทูลขอในพระนามพระเยซูคริสต์เจ้าอาเมนขอบคุณครับขอพระเจ้าอวยพรนะครับอาเมนค่ะขอบคุณพระเจ้านะคะสำหรับพระวจนะคำของพระเจ้าผ่านคุณสงการฉันมิตรหรือว่านักเทศอะไรนะหนุ่มหล่อพ่อรวยของเรานะคะขอบคุณพระเจ้าสำหรับพระคำของพระเจ้าแล้วก็ช่วงเวลานี้เป็นช่วงเวลาสุดท้ายแล้วนะคะที่ก่อนที่เราจะปิดไลน์นี้นะคะก็เป็นช่วงของการอธิษฐานเผื่อโควิดนะคะเผื่อโควิดนะคะในประจำวันนะคะของเราวันที่10นะคะที่เราจะพาพี่น้องอธิษฐานด้วยกันนะคะค่ะเราก็ขออนุญาตอัญเชิญพระวจนะคำของพระเจ้านะคะในเพลงคำควรบทที่3นะคะข้อที่22ถึง23นะคะพระวจนะคำของพระเจ้า
บอกว่าความรักมั่นคงของพระเจ้าไม่เคยหยุดยั้งและพระเมตตาของพระเจ้าไม่มีสิ้นสุดเป็นของใหม่อยู่ทุกวันเช้าความเที่ยงตรงของพระองค์ใหญ่ยิ่งนักอาเมนนะคะขอบคุณสำหรับพระวจนะคำของพระเจ้าจากพระวจนะคำของพระเจ้านี้นะคะเราก็จะมาอธิษฐานด้วยกันนะคะ3หัวข้อนะคะหัวข้อแรกเราจะนำเราอธิษฐานด้วยกันก็คือในเรื่องของขอความรักมั่นคงของพระเจ้าดำรงอยู่ท่ามกลางคนไทยประชากรชาวไทยทุกคนนะคะความรักอย่าให้ความรักของเราเยือกเย็นลงนะคะแต่ขอความรักของพระเจ้าจะเต็มล้นในชีวิตของเราคริสเตียนไทยเราเองหรือว่าประชากรพี่น้องของเราที่จะเต็มล้นไปด้วยความรักเพราะพระวจนะคำของพระเจ้าบอกว่าความรักชนะทุกสิ่งเอเมนไหมคะเอเมนเพื่อเราจะสามารถชนะมารซาตานชนะความกลัวหรือว่าชนะอุปสรรคปัญหาได้ก็โดยความรักนะคะเราก็จะยกเสียงอธิษฐานด้วยกันเพื่อประเทศไทยคนไทยชาวไทยที่จะเต็มล้นไปด้วยความรักที่มาจากพระเจ้าด้วยกันนะคะเราก็จะอธิษฐานไปด้วยกันนะคะฮาเลลูยาอาเมนขอบคุณพระเจ้าสำหรับความรักมั่นคงของพระเจ้าและพระเจ้าทรงตรัสกับเราว่าพระเจ้าทรงเป็นความรักถ้าผู้ใดไม่รู้จักพระเจ้าก็แสดงว่าผู้นั้นไม่มีความรักแต่เรารู้ว่าพระเจ้าทรงประทานความรักท่ามกลางชีวิตของเราขอความรักของพระเจ้าที่จะเต็มล้นท่ามกลางชีวิตของเราข้าแต่พระเจ้าท่ามกลางคริสเตียนท่ามกลางคนไทยประชากรชาวไทยทุกคนที่เขาจะเต็มล้นไปด้วยความรักที่มาจากพระองค์ที่เขาจะมีชีวิตแห่งความชื่นบานมีชีวิตแห่งความเมตตามีชีวิตแห่งการแบ่งปันต่อผู้คนต่อประชากรต่อเพื่อนร่วมงานต่อเพื่อนมนุษย์โลกค่ะแต่พระเจ้าที่เราจะสามารถแบ่งกันแบ่งปันให้อภัยซึ่งกันและกันได้มากยิ่งขึ้นขอพระเจ้าประทานความรักของพระองค์จะเทลงมาอย่างล้นหลามท่ามกลางประชากรชาวไทยของเราทุกคนค่ะแต่พระเจ้าที่เราจะไม่ได้เห็นถึงความทุกข์ยากเราจะไม่ได้เห็นถึงความเห็นแก่ตัวค่ะแต่พระเจ้าความไม่ยุติธรรมในคนในประชากรคนไทยของเราอีกต่อไปเพราะว่าความรักของพระเจ้าจะเทลงมาจะเต็มล้นในหัวใจของคนไทยทุกคนค่ะแต่พระเจ้ามีหัวใจแห่งความรักมีหัวใจแห่งชัยชนะมีหัวใจแห่งการแบ่งปันมีหัวใจแห่งการเมตตามากยิ่งขึ้นขอพระเจ้าคำของพระเจ้าตอนนี้จะเป็นพระคำที่สอนเราสร้างเราแล้วก็นำเราแล้วก็อวยพรประเทศของเราให้ได้รับความรอดที่มาจากพระองค์ได้รับความรักที่มาจากพระเจ้าอย่างมากมายเราขอบคุณพระองค์สำหรับความรักของพระเจ้าและเราขอบคุณพระเจ้าสำหรับล่วงหน้าที่พระเจ้าอวยพรเทพระพรความรักของพระเจ้าลงมาท่ามกลางประชากรชาวไทยของเราทุกคนที่เราจะมีแต่หัวใจที่เปลี่ยนไปด้วยความรักความรักจะเต็มไปด้วยเต็มรอยเต็มในประเทศไทยของเราอย่างมากมายเราขอบคุณพระองค์เราอธิษฐานในพระนามขององค์พระเยซูคริสต์เจ้าอาเมนอาเมนนะคะเมื่อเราอธิษฐานเพื่อความรักของพระเจ้าที่จะเต็มล้นในประเทศของเราแล้วนะคะหัวข้อต่อไปนะคะเราก็จะอธิษฐานขอพระเมตตาของพระเจ้าหลั่งไหลมาถึงประเทศไทยของเราขอความเมตตาเราจะเห็นว่าประเทศของเราจะเต็มไปด้วยรูปเคารพหรือว่าจะเต็มไปด้วยสิ่งชั่วร้ายมารซาตานสิ่งที่มาในคาบของความทะเลาะวิวาทหรือสิ่งไม่ดีเนาะก็ขอพระเจ้าอวยพระพรขอพระเจ้าเมตตาประเทศไทยของเราขอความเมตตาของพระเจ้าหลั่งไหลขอพระเจ้ายกโทษแล้วก็ให้อภัยกับความผิดบาปให้อีกหลายๆคนที่ได้ทำความบาปได้ทำความผิดไปแม้เขาตั้งใจหรือไม่ได้ตั้งใจก็ขอพระเจ้าที่จะเมตตาประเทศของเราเพื่อเราจะเห็นประเทศของเรามีความเจริญรุ่งเรืองมากยิ่งขึ้นเห็นความมั่งคงมั่นคงเพิ่มมากยิ่งขึ้นทำกลางประเทศของเรานะคะเราก็จะยกเสียงอธิษฐานเผื่อหัวข้อนี้ด้วยกันฮาเลลูยาสาธุการแด่พระเจ้าเราขอบคุณพระเจ้าอีกครั้งนึงค่ะแด่พระเจ้าเราขอบคุณสำหรับพระโลหิตของพระเจ้าที่พระเจ้าทรงหลั่งลงมาท่ามกลางชีวิตของเราที่พระเจ้าทรงอวยพรเราขอพระเจ้าทรงเมตตาท่ามกลางประเทศของเราค่ะแด่พระเจ้าเราขอความเมตตาพระเจ้ายกโทษอภัยต่อความผิดบาปต่างๆค่ะแด่พระเจ้าที่เราได้ทำผิดพลาดไปไม่ว่าจะเป็นความผิดในด้านต่างๆค่ะแด่พระเจ้าขอความสว่างของพระเจ้าที่จะเทลงมาไหลล้นลงมาท่ามกลางประชากรชาวไทยของเรามากยิ่งขึ้นประเทศของเรามากยิ่งขึ้นขอพระเจ้ายกโทษขอพระเจ้าให้อภัยขอความเมตตาที่มาจากพระองค์ค่ะแต่พระเจ้าในความผิดบาปต่างๆที่ประชากรชาวไทยของเราได้ทำลงไปแม้ว่าจะเป็นสิ่งที่เขาได้ตั้งใจหรือเป็นสิ่งที่เขาไม่ได้ตั้งใจแต่เราขอความเมตตาที่มาจากพระเจ้าที่พระเจ้าจะทรงโปรดอวยพรค่ะแต่พระเจ้าประเทศของเราให้ได้หลุดพ้นจากความผิดบาปต่างๆหลุดพ้นจากวิญญาณชั่วหลุดพ้นจากความคิดการกระทำที่ผิดบาปค่ะแต่พระเจ้าขอพระเจ้าอวยพรประเทศของเราที่จะเป็นประ
เทศแห่งความมั่งคั่งเป็นประเทศแห่งความเจริญรุ่งเรืองเป็นประเทศแห่งเต็มไปด้วยความอบอุ่นใจความสามัคคีข้าแต่พระเจ้าความรักความอบอุ่นใจข้าแต่พระเจ้าปีความเจริญรุ่งเรืองข้าแต่พระเจ้าที่จะเป็นประเทศแห่งการแบ่งปันช่วยเหลือซึ่งกันและกันมากยิ่งขึ้นข้าแต่พระเจ้าขอพระเจ้าเมตตาเราเมตตาพี่น้องของเราในประเทศของเราทุกๆคนข้าแต่พระเจ้าที่เขาจะได้รับความเมตตาที่มาจากพระเจ้าได้รับการยกโทษอภัยความคิดการกระทำต่างๆที่ผิดบาปแล้วเขาจะลุกขึ้นเริ่มเป็นคนใหม่ข้าแต่พระเจ้าเปลี่ยนแปลงใหม่เปลี่ยนความคิดใหม่เปลี่ยนการกระทำใหม่ข้าแต่พระเจ้าจะทำแต่สิ่งดีทำสิ่งที่ชอบทำสิ่งที่ถูกต้องมากยิ่งขึ้นคุณธรรมที่จะเพิ่มขึ้นในชีวิตของประชากรชาวไทยมากยิ่งขึ้นข้าแต่พระเจ้าขอการอวยพรที่มาจากพระองค์ขอพระเจ้าที่จะทรงไปทำงานในหัวใจของพี่น้องของเราทุกคนเช่นเดียวกันที่เขาจะลุกขึ้นได้รับการเปลี่ยนแปลงใหม่ข้าแต่พระเจ้ามีความวิญญาณเดียวกันมีความเป็นน้ำหนึ่งใจเดียวกันมากยิ่งขึ้นรักซึ่งกันและกันมากยิ่งขึ้นข้าแต่พระเจ้าเพราะเรารู้ว่าพระเจ้าผู้เดียวเป็นผู้ทรงสร้างเรามาให้เป็นพี่น้องกันในทุกๆคนข้าแต่พระเจ้าเราขอบคุณพระองค์เราขอความเมตตาที่มาจากพระเจ้าจะอยู่ท่ามกลางประชากรชาวไทยของเราทุกคนเราอธิษฐานเราขอฝากมอบประชากรพี่น้องของเราไว้ในการดูแลที่มาจากพระเจ้าไว้ในการให้อภัยที่มาจากพระองค์เราอธิษฐานในพระนามขององค์พระเยซูคริสต์เจ้าอาเมนอาเมนและก่อนที่เราจะจบไลฟ์หัวข้อสุดท้ายนะคะในบ่ายวันนี้ก็ขอให้เราที่จะอธิษฐานเพื่อสำหรับขอให้เราเนี่ยได้รับความเที่ยงธรรมที่มาจากพระเจ้าหลายต่อหลายครั้งเราอาจจะผิดหวังจากมนุษย์นะคะหลายต่อหลายครั้งเราอาจจะรู้สึกว่าเราไม่ได้รับความชอบธรรมนะคะเราอาจจะทำในสิ่งที่ถูกต้องแต่เราไม่ได้รับผลแบบนั้นแต่เราเชื่อว่าพระเจ้าของเราเป็นพระเจ้าแห่งความชอบธรรมและเป็นพระเจ้าแห่งความซื่อตรงนะคะขอพระเจ้าที่จะอวยพรเราในการดำเนินชีวิตในแต่ละวันในแต่ละประจำวันของเราเนี่ยพระเจ้าจะทรงเป็นผู้ชอบธรรมแล้วก็เป็นผู้เที่ยงธรรมในชีวิตของเรามากขึ้นเอเมนไหมคะเอเมนเมื่อเอเมนแล้วเราก็จะอธิษฐานขอความเที่ยงธรรมที่พระเจ้าทรงทำนั้นให้กับเรามีมากยิ่งขึ้นไปแล้วก็ประเทศของเราด้วยเช่นเดียวกันนะคะฮาเลลูยาค่ะแต่พระเจ้าเราขอบคุณพระเจ้าอีกครั้งสำหรับอีกหัวข้อนึงที่เราจะอธิษฐานร่วมกันในบ่ายวันนี้ขอพระเจ้าอวยพรสำหรับชีวิตของเราเองค่ะแต่พระเจ้าที่พระเจ้าจะทรงโปรดอวยพรความชอบธรรมความเที่ยงธรรมและความซื่อตรงที่ทรงสำเร็จในชีวิตของเราค่ะแต่พระเจ้าหลายต่อหลายครั้งเราอาจจะผิดหวังกับมนุษย์หลายต่อหลายครั้งเราอาจจะผิดหวังต่อคนใกล้ตัวของเราคนที่รักเราค่ะแต่พระเจ้าเราไม่ได้เห็นความเที่ยงธรรมเกิดขึ้นแต่เรารู้ว่าพระเจ้าของเราทรงเป็นแบบอย่างในเรื่องของความเที่ยงธรรมแห่งความซื่อตรงค่ะแต่พระเจ้าขอพระเจ้าอวยพรความเที่ยงธรรมและความซื่อตรงนั้นค่ะแต่พระเจ้าที่จะเกิดขึ้นท่ามกลางชีวิตของเราแม้ว่าเรากำลังอยู่ในสถานการณ์ใดๆอยู่ในอุปสรรคหรือปัญหาใดๆหรือกำลังต้องการรับความเที่ยงธรรมขอพระเจ้าเป็นผู้เที่ยงธรรมที่จะเกิดขึ้นในชีวิตของเราทุกคนในพี่น้องของเราในประเทศของเราทุกคนค่ะแต่พระเจ้าในการดำเนินชีวิตในแต่ละวันของเราค่ะแต่พระเจ้าเราจะเห็นความสัตย์ซื่อเห็นความเที่ยงธรรมที่พระเจ้าจะทรงทำงานผ่านชีวิตของเราหรือผ่านอีกหลายๆคนค่ะพระเจ้าที่เราจะเป็นแบบอย่างค่ะแต่พระเจ้าที่พระเจ้าจะทรงใช้เราหรือทรงใช้ผู้ที่มีหน้าที่ในการตัดสินถึงความเที่ยงธรรมความยุติธรรมขอความซื่อสัตย์นั้นจะเกิดขึ้นท่ามกลางชีวิตของเขาในอาชีพของเขาค่ะแต่พระเจ้าที่จะเป็นท่อพระพรในการที่จะตัดสินหรือพิพากษาต่างๆค่ะแต่พระเจ้าความชอบธรรมนั้นจะสำเร็จและเกิดผลในชีวิตของเขามากยิ่งขึ้นเขาจะทรงเป็นแบบอย่างและพี่น้องของเราจะดำเนินชีวิตด้วยความชอบธรรมและเที่ยงธรรมมากยิ่งขึ้นเราจะเห็นความยุติธรรมและความสัตย์ซื่อเกิดขึ้นท่ามกลางชีวิตของเราและประเทศของเรามากยิ่งขึ้นข้าแต่พระเจ้าเราเชื่อว่าพระเจ้าจะทรงทำสิ่งนั้นให้เกิดขึ้นเราเชื่อว่าสิ่งดีนั้นจะเกิดขึ้นและเราเชื่อว่าความชอบธรรมความยุติธรรมความดีงามต่างๆนั้นจะเกิดขึ้นท่ามกลางประชากรพี่น้องของเราทุกคนข้าแต่พระเจ้าเราอธิษฐานเราฝากมอบช่วงเวลานี้และการเชี่ยงธรรมนี้ข้าแต่พระเจ้าและการนมัสการการเทศนาต่างๆในรอบบ่ายวันนี้ที่เราได้ทำขึ้นนั้นเป็นพระพรและเป็นประโยชน์ต่อพี่น้องของเราอย่างมากล้นเราขอบคุณพระองค์เราอธิษฐานร่วมกันในพระนามขององค์พระเยซูคริสต์อาเมนค่ะขอบคุณพระเจ้านะคะเมื่อเราพี่น้องที่อยู่ในกลุ่มทีมอธิษฐานนะคะเราอธิษฐานร่วมกันไปแล้วเราก็สามารถส่งได้เลยว่าเราอธิษฐานแล้วนะคะก็คือวันที่10ก็คือเลข10ไปได้เลยนะคะในกลุ่มทีมอธิษฐานของเราค่ะก็เป็นชั่วโมงสุดท้ายแล้วนะคะพี่น้องไม่ต้องเสียใจนะคะเราก็ยังจะได้พบกันอยู่ในตลอดทั้งเดือนนี้นะคะทั้งรอบเช้ารอบบ่ายเหมือนเดิมรอบเช้าเราก็จะเริ่มนมัสการ10โมงนะคะ10โมงถึงเที่ยงครึ่งนะคะแล้วก็รอบบ่ายก็เป็นในช่วงเวลาบ่าย2ครึ่งนะคะถึงบ่าย3นะคะถึงบ่าย3นะคะก็ช่วงเวลานี้ก็เราจะ
ไปแล้วนะคะเราก็จะสรรเสริญพระเจ้าผู้อำนวยพรด้วยกันนะคะเอเมนค่ะฤทธิ์เดชเป็นของพระองค์ผู้เดียวอธิษฐานในนามพระเยซูคริสต์เจ้าอาเมนไปละค่ะขอพระเจ้าอวยพรค่ะ